李思训画长江绝岛图，北宋，苏轼。山苍苍，水茫茫，大姑小姑江中央。崖崩路绝缘鸟去，唯有乔木参天长。客舟何处来？棹歌中流声亦扬。沙平风软望不到，孤山久雨传低昂。峨峨两烟还，小径开新庄。舟中古客莫慢狂，小姑前年嫁蓬郎。李思訓畫長江絕島圖，北宋，蘇軾。山蒼蒼，水茫茫，大姑小姑江中央。崖班路絕緣了去，唯有喬木參天長。客舟何處來？棹歌中流聲抑揚。沙平風遠望不到，孤山久雨船低昂。峨峨兩煙還，曉鏡開新莊。舟中假客莫慢狂，小姑前年嫁蓬郎。